안녕하세요. K웨더 라이프스타일 예보 신지수입니다. 전국 곳곳으로 눈이 오고 있습니다. 오전에 수도권을 비롯한 중서부는 점차 눈이 그치겠지만 그 밖의 지역은 오후에도 이어지는 곳이 많겠고요. 눈이 그친 이후에도 흐린 하늘에 약한 눈이 날리는 곳이 있겠습니다. 오늘까지 강원 동해안과 경북 북부 산간, 울릉도에 최대 30cm 이상, 그 밖에 서울을 포함한 중부와 전북, 전남 동부 내륙과 영남권에 3에서 5cm, 많은 곳은 10cm 이상의 눈이 예상됩니다. 현재 대부분 지역 아침 기온 0도 이하로 꽃샘 추위를 보이는데요. 내린 눈이 얼어서 도로에 빙판을 이루는 곳이 많겠고요. 또 전국 대부분 지역에 바람도 강하게 불겠습니다. 출근길 안전하게 이동하셔야겠습니다. 다음은 자세한 지역별 날씨입니다. 중부지방 아침 기온 서울 영하 1도, 세종 0도로 시작해 낮 기온은 5도 보이겠습니다. 동해안 지방 속초 아침 기온 영하 1도, 낮 기온은 3도 예상됩니다. 남부지방은 광주 아침 기온 1도, 부산 3도로 출발해 낮 기온은 광주 5도, 부산 6도 예상됩니다. 해상으로도 눈비가 내리는 곳이 있겠고요. 물결은 최고 5에서 5.5m로 거세게 일겠습니다. 내일부터는 대체로 맑은 날씨가 이어지면서 주 후반 따뜻한 서풍이 불어와 날이 온화해지겠습니다. 날씨였습니다.